ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ޑީއާރްޕީގެ ފަރާތުން ކުރިމަތިލާ ކެންޑިޑޭޓުންނަށް ތާއީދު ހޯއްދެވުމަށްޓަކާ ދިވެހި ޖުމްހޫރިއްޔާގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ޑީއާރްޕީގެ ޒައީމް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ނޫނަތޮޅުގެ ބައެއް ރަށްރަށާ ޅަވިޔަނަތޮޅުގެ ނައިފަރަށް ކުރެއްވި ދަތުރުފުޅު ނިންމަވާލެއްވުމަށްފަހު މިއަދު ހެނދުނު އެނބުރިވަޑައިގެންފި. އިއްޔެ ހެނދުނު ފުރާވަޑައިގަތުމަށްފަހު އެނބުރިވަޑައިގެން ވީޓީވީއަށް ދެއްވި ޚާއްޞަ ބަސްދީގަތުމެއްގަ ތީމުގެ އާއްމުންނަށް ހުޅުވާލުމާމެދު އެމަނިކުފާނުގެ ޚިޔާލުފުޅަށް އެހުމުން ވިދާޅުވީ، އެއީ މިހާރުގެ ސަރުކާރުން ކުރެއްވި ވަރަށް މޮޔަ ކަމެއް ކަމުގަ. މިހާރު ހުންނެވި ރައީސް ތީމުގެ ބޭނުންކުރަން ބޭނުން ނުވިނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ ހޮވިވަޑައިގަންނަވާ ރައީސުން އެތާ ދިރިއުޅުއްވަން ބޭނުންފުޅު ވެދާނެ ކަމުގަ އެމަނިކުފާނު ވިދާޅުވި. އަދި އެ ރައީސުންގެ ރައްކާތެރިކަމާ ހިމާޔަތުގެ ކަންކަން ހުންނަން ޖެހޭނީ ހަމަޖެހިފަ ކަމުގަވެސް އެމަނިކުފާނު ވިދާޅުވި. ކީއްވެތޯ ތީމުގެ ހުޅުވާ ނުލެއްވީ؟ އިންތިޚާބު ކައިރިން ހުޅުވާލެއްވީ ވަކި މަޤްޞަދެއްގަ. އެބޭފުޅުން ހީފުޅު ކުރެއްވީ މީހުން އެތަނަށް ގޮސް ބަލާފަ، ހައިރާންވެގެން ވަރަށް ހިތުގަ ވައްތަރު ވައްތަރުގެ ނުބައި ހީތައް އަޅުގަނޑާ ބެހޭގޮތުން ކުރާނެ ކަމަށް. އެހެންނަމަވެސް އެހެނެއް ނުވި. އެތަނަށް ދިޔަ މީހުން ބުނީ މީ އެވަރުގެ ތަނެއް ނޫނޭ. ވަރަށް އާދައިގެ ތަނެއް. މިހާރު އެއަށްވުރެ މާ ރަނގަޅު ތަންތަން އެބަ ހުއްޓޭ. އަނެއްކާ ސަރުކާރުގެ ތަނެއް އިނގޭތޯ. އެއީކީ އަޅުގަނޑު އަމިއްލަ ތަނެއް ނޫން. ރަނގަޅަށް ހުއްޓަސް ގޯސްކޮށް ހުއްޓަސް އެއީ ސަރުކާރުގެ މިލްކެއް، ރައްޔިތުންގެ މިލްކެއް. އެއިން އެއްޗެއް އަޅުގަނޑު ހިފައިގެން ދިޔައީކީ ނޫން. އެހެންވީމަ އެއީ އެބޭފުޅުން އެ ކުރެއްވި ކަމަކީ އެއްވެސް މާނައެއް ހުރި ކަމެއް ނޫން. އޭގެ ނަތީޖާވެސް އެބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަކަށް ނުނިކުތް. އަދި އެ ދެއްކެވި ތަންތަން އެއީވެސް ހަގީގަތުގަ ކުރިއަށް އޮތް ތާނގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމުގަ ތިއްބަވައިގެން އެތަނަށް، އެތާގަ ތިއްބަވަން އެދިވަޑައިގަންނަވާ ރައީސުންގެ ހައްގުތަކަށް އަރައިގަތުމެއް. މީގެ އިތުރުންވެސް މިހާރުގެ ސަރުކާރުން ރާއްޖޭގެ ކުރިމަގުގެ ރައީސުންގެ ސަލާމަތަށް ބުރޫ އަރާފާނެ ފަދަ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ ކަމަށްވެސް އެމަނިކުފާނު މިއަދު ވިދާޅުވި. ތީމުގެ އޯޑިޓް ރިޕޯޓްގެ މައްސަލާގަ އެކަން ތަޙްޤީޤު ކުރަން ޖެހޭނެ ކަމަށް އެމްޑީޕީން ސާބިތުކަމާއެކު ބުނަމުންދާ ބުނުމާމެދު ކުރީގެ ރައީސް މައުމޫން ވިދާޅުވީ، އެއީ އިންތިޚާބު ކައިރިވުމުން ދައްކާ ހުސް ދޮގު ވާހަކަތަކެއް ކަމުގަ. އަދި އެކަމަށް އެއްވެސް ހެއްކެއް ނުވަތަ ދަލީލެއް ދެއްކުމަށް އެމްޑީޕީން ވަނީ ނުކުޅެދިފަ ކަމަށްވެސް އެމަނިކުފާނު ވިދާޅުވި. އެމްޑީޕީގެ ކެމްޕޭނަށް ބޭނުންކުރަމުންދާ އުކުޅުތައް ރާވަނީ އެމްޑީޕީގެ ލީޑަޝިޕުން ނޫން ކަމަށާ، އެއީ ބިދޭސީ ތިން މީހެއްގެ ރޭވުން ކަމަށް ޑީއާރްޕީގެ ޒައީމް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވެއްޖެ. އެމަނިކުފާނު މިހެން ވިދާޅުވީ، ޑީއާރްޕީން ވިޔަފާރި އުސޫލުން ގަޑިގަނެގެން ޓީވީއެމުން ރޭ ދެއްކި ޑީއާރްޕީގެ އަޑު މި ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަވަމުން. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ އޮޑިޓަރ ޖެނެރަލްގެ ރިޕޯޓާ ތީމުގެ އާއްމުންނަށް ހުޅުވާލުމާ އަދި ރީކޯ މޫސާމަނިކު މަޖިލީހަށް ހުށަހަޅުއްވާފައިވާ ޤަރާރަކީ ރީތިކޮށް ސިންކްރޮނައިޒް ކުރެވިގެން ވަގުތު ކަނޑައެޅިގެން ރޭވިގެން ހިނގި އެމްޑީޕީގެ އިންތިޚާބީ އުކުޅެއް ކަމަށް ވިދާޅުވެ ތުހުމަތު ކުރެއްވި. އެހެންނަމަވެސް، މި އުކުޅުތަކަކީ ރައީސް އޮފީހުގަ މަސައްކަތް ކުރަމުންދާ ތިން ބިދޭސީއެއްގެ މަސައްކަތްކަމާ، ރިޔާސީ އިންތިޚާބުވެސް ރޭވީ އެމީހުން ކަމަށާ، މިހާރު މި ހިނގާ ހުރިހާ ކަމެއް ހިނގަނީ އެމީހުން ބޭނުންވާ ގޮތަށް ކަމުގަ އެމަނިކުފާނު ވިދާޅުވި. ދެން އަޅުގަނޑު އެންމެ ދެރަވާ ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު، ދިވެހި ރައްޔިތުންގެ ސަތޭކައަކުން 54 ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބު ކުރީ ގާފް ކެނެރީގެ މުޙައްމަދު ނަޝީދު. އަދި ރައީސް ކަމުގެ ހުވާ ކުރެއްވީ ވެސް ގާފް ކެނެރީގެ މުޙައްމަދު ނަޝީދު. އެހެންނަމަވެސް މިހާރު ކަންތައް މި ހިނގަނީކީ މުޙައްމަދު ނަޝީދު ބޭނުންފުޅުވާ ގޮތަކަށް ނޫނޭ. ކަންތައް މި ހިނގަނީ ބިދޭސީންގެ ބަޔަކު. ދިވެހި ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބު ކުރީކީ ބިދޭސީންގެ ބައެއް ނޫން. ދިވެހި ރައްޔިތުން ކުރިމަތީގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާ ކުރެއްވީކީ، ހުވާ ކުރީކީ ބިދޭސީ ބައެއް ނޫން. އެހެން ދިވެހި ރައްޔިތުން ހޭލުންތެރިވާން ވެއްޖެ. މިހާރު ކަންތައް މި ހިނގަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑު މިތިބީ އަޅުވެތިވެފަ. ބޭރު ބަޔަކު ރާވާދޭ ގޮތަށް، ބޭރު ބަޔަކު ބުނާ ގޮތަށް ކަންތައް ކުރަމުން މި ގެންދަނީ. އޭގެ ތެރޭގަ މި ހުރިހާ އޮޅުވާލުންތަކެއް މި އަންނަނީ. ދެން މި ދެންނެވި ރިޕޯޓަކީ ހަމަ މި ބޭނުމުގަ ހަމަ ސިޔާސީ ހަތިޔާރެއް ގޮތުގަ ހަމަ ރާވައިގެން ބަޔަކު ހިންގި ކަމެއް. އޭގަ ހުރީ މުޅިން ވެސް ދޮގު ވާހަކަ. މީގެ އިތުރުން މަޖިލީހުގެ އިންތިޚާބު މިހާ ގާތްވެފަވާތީ ޑީއާރްޕީ ބަލިކުރަން ދެން ހަދާނެ ގޮތަކާމެދު ހާސްކަން ބޮޑުވެގެން އެމްޑީޕީއަށް ހެދުނު އެއްޗެއް ހަދަނީ ކަމަށްވެސް އެމަނިކުފާނު ވިދާޅުވި. އަދި މީގެ ބޭނުމަކީ އިންތިޚާބަށް ނުފޫޒު ފޯރުވުން ކަމުގަވެސް އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނާ އޮޑިޓަރ ޖެނެރަލަކީ ސަރުކާރުގެ ހަތިޔާރެއް ކަމަށްވެސް އެމަނިކުފާނު ވަނީ ތުހުމަތު ކުރައްވާފަ.